హలో, నేను డాక్టర్ రోహిణి, కన్సల్టెంట్ గైనకాలజిస్ట్, షైన్ హాస్పిటల్, నెల్లూరు. బ్రెస్ట్ ఫీడింగ్ మదర్స్కి వాళ్ళ యొక్క మిల్క్ ప్రొడక్షన్ ఎక్కువ అవ్వడానికి కామన్ టిప్స్ని నేను మీతో షేర్ చేస్తున్నాను. ఫ్రీక్వెంట్ బ్రెస్ట్ ఫీడింగ్ ఫ్రీక్వెంట్గా ఇవ్వడం వల్ల మోర్ ద బేబీ సకిల్స్, మోర్ యువర్ బాడీ ప్రొడ్యూసెస్ మిల్క్. adequate fluids, 3 to 4 liters of water intake, milk, soups, healthy fluids ఉండాలి. డైట్, గుడ్ న్యూట్రిషన్. ఆ న్యూట్రిషన్లో కందిపప్పు, మినపప్పు, జాజరి, నట్స్, సీడ్స్, డ్రై ఫ్రూట్స్, ఇవి గ్రీన్ లీఫ్ వెజిటబుల్స్, ఓట్స్, ఇవి ఎక్కువ ఉండేలా చూసుకోవాలి. adequate స్లీప్, 6 to 8 hours స్లీప్ ఉండేటట్టు చూసుకోవాలి. వాళ్ళు నెగిటివ్ థింకింగ్, ఓవర్ థింకింగ్, స్ట్రెస్ అవి తగ్గించుకోవాలి. ప్రాపర్ బేబీ పొజిషనింగ్, ప్రాపర్ బేబీ ల్యాచింగ్ అనేది వెరీ ఇంపార్టెంట్ ఫర్ మిల్క్ ప్రొడక్షన్. సో బ్రెస్ట్ ఫీడింగ్ ప్రాబ్లమ్స్ చాలా కామన్, కానీ విత్ ప్రాపర్ రైట్ గైడెన్స్తో మదర్ కెన్ ప్రొడ్యూస్ ఇనఫ్ మిల్క్.